캠프파이어 해야 돼, 밥 해야 되는데 어떻게 이거 장작불 왜 이렇게 세죠? 내가 밥하는 방법을 적어가지고 왔는데, 가마솥밥은 쌀을 씻고 센 불로 일단 끓여줍니다. 그래서 밥이 끓으면 약불로 줄이래요. 약불로 15분 동안 하고 20분은 물어 숨겨? 장난하세요? 20분을 하려면 누룽지. 근데 15분. 오늘은 누룽지 안 먹을 거야. 15분. 밥물이 끓어 넘쳐도 뚜껑을 열지 말라고 합니다. 한번 해볼게요. 끄덕끄덕. 밥은 장작이 안 하고 그냥 찌개만 장작이 하고, 밥은 오늘은 아닌가? 밥도 그냥 장작이 할까? 그럼 장작불을 켜자. 맞네, 불 조절해. 불 조절해야지. 큰일 날 뻔했어요 방금. 이거 헝꾸냥 나. 이거 아주 큰일 나. 찌개만 그럼 장작이 하겠습니다. 오, 큰일 날 뻔. 밥이 끓으면 약불로 바꿀게요. 가마솥 이건 1대1용. 이거 작은 거고, 큰 가마솥은 따로 있어요. 자, 우선 재료 손질 먼저 하겠습니다. 감자는 깎아가지고 감자튀김, 양파, 저는 집에서 파를 파란 부분이랑 흰색 부분 분리해서 하기 때문에 분리해서 또 가지고 왔습니다. 전 음식에 청양고추 넣는 걸 좋아합니다. 그래서 청양고추도 싸가지고 왔습니다. 청양고추 2개 넣어볼게요. 이거 조명 켜야겠다. 우선 양념장을 만들게요. 고추장 2스푼, 간장, 설탕도 넣고 약을 끼워보겠습니다. 이거 넘어져서 됐어. 어떡해. 살 벗겨졌어. 살 벗겨졌어. 괜찮아요. 제가 이따가 여기 시내 쪽으로 나가가지고 약국 찾아볼게요. 캠프파이어 해야 돼, 밥 해야 되는데 어떻게 이거 장작불 왜 이렇게 세죠? 이거 좀 끓으면 이제 야채랑 좀 넣을게요. 감자 넣을게요. 고기랑 양파 이제 더 넣을게요.
아, 불편하게 쓰려고. 이거 뚝뚝 삼겹살 집에 가면 이렇게 해주잖아. 맛있으면 되죠. 아깝다. 짜잔, 짱이죠. 그리고 여기에 가마솥 밥까지. 짜잔, 밥도 잘 됐지. 밥도 맛있게 잘 됐지. 백미밥집 같아가지고. 짜잔, 고기도랑 같이 먹을게요. 얼른 맛있게 먹어보도록 할게요. 맛있게 먹겠습니다. 많이 먹을게요. 많이 먹고 병원 갔다 올게요. 한번 드셔보세요, 여러분. 저도 가마솥밥 처음 해먹는데요. 밥 너무 맛있게 됐다. 차돌박을. 처음 해먹은 건데 너무 맛있어. 나 원래 덜어 먹으니까 감자 익었다. 완전 맛있어요. 근데 병원 가면 막 엄청 그거 쓰라린 걸로 엄청 하는 거 아니야? 무서운데. 오늘 뭔가 예전에